왜요? 좋은 건 내일 아침에도 맛있을 거예요. 저것이 싹 들어가가지고 안 될 수도 있어. 저희한테 그런 바에 할 데가 없어가지고. 아, 여기 음식도 말고요? 그래서 하는 거라서 그냥 내일 할수 있었으면 복 쉬고 캠프파이어 하시는 숙소가 여기밖에 없구나. 보통 임대도 있어요. 임대도 있어요. 근데 저희 숙소 같은 경우는 여기 갈 데가 안 돼요. 가면 근데 괜찮아요. 좀 쉬고 오니까 좀 괜찮아요. 라이트 없죠? 라이터 있는데 방에. 가볼까? 일단 떨어져가지고. 가볼까요? 가보자. 아니 저기 가다 와. 그림 분표 많이 펴졌어. 이게 여행자 분표 그리? 한 번만 부탁. 오. 와. 아씨. 예뻐졌지? 너무 짐이었을 거예요. 친구가. 그러게. 바람 반대쪽으로 있어요. 예. 딱 절로 가. 안쪽인가? 안쪽인 거지? 응. 우와.
아, 별이 없어서 아쉽다. 진짜 이거 딱 부어가지고 밟으면 진짜. 저기 위에 한두 개만 나오고 있어. 여기 있어요? 저기 거기 있어요. 어지러워. 조심해. 조심해. 이거 가져올까? 쉬워? 또 추운 건데 그냥 가슴에 촥 불소리 진짜 오랜만에 듣네. 그러니까 이 뒤에서 이가 됐다. 한번 찾아보자. 그거 저희가 할게요. 진짜 볼까 어때? 볼게요. 이걸로 해줄까? 이거 다 할 거죠? 여기 몽골은 감자가 유명해요? 맞아요. 그래요? 아까 음식에 들어간 감자들 다 푸실푸실 맛있던데. 맞아요. 감자가 유명하구나. 유제품하고 감자하고 또 맛있는 거 있어요? 쑥박도 있어. 이거밖에 없어요? 쑥박? 빡? 네. 빡이 뭐야? 쑥박? 게르? 아니 먹을 거. 그거잖아 먹고. 쑥박, 국박 이런 거. 아 수박. 응. 수박 아. 호박. 그 박 종류. 호박이 뭐야? 호박. 호박. 아 여기 약간 채소가 잘 되나? 날씨가 계속 따뜻해서 채소가 잘 되나? 그것도 아니잖아. 추울 땐 추운데. 수박도 맛있어요? 이거 사막 속에 따뜻하니까. 아하. 그러면은 그거 수박은 꽤나 오래 먹겠네요. 한국은 딱 여름만 먹잖아요. 여긴 좀 길게 먹겠네요. 그럼. 아니에요. 몽골에서 3개월 있잖아. 몽골. 딱 여름 그 시즌만. 이야. 우리랑 비슷하게 먹는구나 그럼. 궁금하다. 수박 생각 못했네. 여기 막 과일 소분돼서 파는 것도 있어요. 이렇게 조금씩 이렇게 한 통 말고. 그런 것도 있어요? 있어요. 마트 가면? 우리 벌써 한번 과일 한번 사 먹어보자. 어제 저기 오늘 저기 태어마트에 없었어요? 있었었는데. 그래? 못 봤는데 다 그 뭐지? 막 사과, 바나나 응. 막 이런 과일들만 있던데. 이렇게 막 한국은 막 잘라서 조그만하게도 팔잖아요. 아 그런 거 나와. 그런 건 없고 무조건 한 통. 네. 한 통 사면은 칼이 없어서 잘라먹지를 못하니까. 칼 있잖아요 저한테. 다 했어요 저한테 칼. 칼도? 오. 꽃받침 다 가지고 다녀요. 밥솥, 밥솥도. 냄비, 가스레인지. 캠핑이네, 캠핑. 진짜 캠핑이네. 텐트 하나 가지고 다녔다가 이거 입고 안 내려버렸어. 음. 여름에 이제
너무 더웠잖아요. 근데 이렇게 된 팬츠고 해도 안 썼으면 아, 낭만 있어. 몇 개야? 계속 가네. 마지막 6개. 6개. 분당 2개씩이구나. 딱 맞아요. 응, 6개. 조금 더 나아요. 좀 더? 아, 숯이 되면? 숯 때문에. 좀 앉으세요. 아니 여기 앉으면 일어날 수가 없어가지고. 다 일어나면 하고 앉을 수가 앉으려고? 없어가지고. 다 하고 앉으려고? 좀 쉬셨어요? 아니요. 새벽부터 고생하셨는데. 세차 다 해놨고 오, 네. 왜 안 쉬고? 쉴 시간 없어요. 한번 쉬어버리면 차버리면 제대로 잘까봐 그래. 뭐 언제 주무시게요? 이거 끝나고 나서 자요. 진짜 뭔가 이 타닥타닥. 할 게 거의 없으니까. 오늘 내일까지만 하면은 가양작이나 차강토보라가 거기는 막 별로 그렇게 막 안 힘들고. 내가 저기 올라가면 내일은 3억 올라가죠. 올라갈 수 있겠어요? 일단 올라갈 거예요. 그것도 아니요? 썰매 가지고 올라가야잖아요. 네, 설매. 네, 맞습니다. 진짜 얼마나 다 던지고 싶을까. 썰매도 던지고 핸드폰도 던지고 막 다 던져버리고 싶을 것 같아. 힘들어서. 사망사진하고 어디지? 올 여름에 갔던 팀들이 꽤 많이 사진이거든요. 오. 이거 자전거 같은 데 보냈어. 우와. 와, 네, 자전거도 하는구나. 그거 어딘데요? 자전거? 한국 몽골이잖아. 이거 한국 사람들 오셔가지고. 엄청 아니, 많네. 자전거 동호회에서 이렇게 온 16명. 거예요? 자전거 타러? 몽골에? 네. 그럼 다 개인 자전거 갖고 아니요. 아, 빌려줘요? 여기서 여기- 빌려줘요? 네. 오. 전기 자전거였어요. 와. 낭만 있어 뭔가. 그럼 그렇게 차 없는 대로 달려. 초원으로. 초원으로. 아, 그거 있잖아. 그 이런 식으로. 말 타러만 온다고. 아, 맞아. 말타로 논다 했다. 우와, 그럼 같이 탔어요? 아니 제가 안 타요. 제가 이런 거 타버리면 다음날 일어났어요. 아, 그럼 차로 그냥 쫓아다니기만 하고? 그냥 포토 1톤 트럭 차잖아요. 아. 뭐 자전거 고장나면 거기다 싣고 다른 걸 가서. 그럼 그냥 뒤에 이렇게 쫓아다니는 거예요? 네. 그럼 진짜 그런 분들은 코스가 아예 다르겠네요. 이런 데는 다르죠. 차 없는 데로 가야 돼. 무조건. 여기 딱 초원 그러잖아요. 초원으로 이렇게 좀 약간 뭐 업그레이드인가 그런 거 해가지고 오프로드 그런 거 해가지고 산 올라가고 내려가는 거. 그래서 맨 처음에 한 명 그리고 두 명 한 명 두 명 그렇게 되네요. 어저께 그냥 세면 들어왔는데 6명? 네. 이렇게 다 기록 남기시는구나. 오늘은 또 찍어서 보내주시고 막. 이거지 이거도 이 느낌이 쇼 두고 좋다. 있을 때가 재밌게 필요한. 뜨거울 것 같아. 안 뜨거워 하나 더. 여기까지 필요 안 와. 덥지 않아? 하나 더. 열기 느껴지는데? 따뜻함이 좋은데? 사막이 왜 이렇게 와.
진짜 사막이다. 이거 부지리 진짜 이렇게 맨발로 걷는구나. 그게 좀 어르신 같은데? 그치? 다 이렇게 선글라스를 그냥 선글라스 끼고 나는 올라가시네. 감사합니다. 치료하고 맛있지. 한 번 내려가면 끝이네. 또 못 올라갈까? 저걸 그러네. 썰매를 지팡이처럼 준다. 봤어요? 맥주 가지고 오시고 드셔야 되는 거 아니야? 오늘 술 못 마실 것 같아. 아 그래요? 내일 못 일어날까 봐. 내일 먹으려고 그래서. 내일 음악 조금 쓰는 고 아니 이렇게 한 번만 오시는 건가? 내일 이거 보러 가는 거잖아요. 그치. 들어오고 이렇게 한 명만 올 수가 있는 건가? Что? 어째 300만 원 쓰는 거지? Кстати, доллар купить. 여기는 낙타다는 거. 낙타 타고 이렇게 걷기까지 하나? 그치. 근데 얼마나? 낙타는 20분 30분 정도 다 해. 20분. 숙소 봐. 해진다. 오늘 산대. 알아서 티고. 이분 진짜 혼자 오셨나 봐. 알아서 티 말이야. 그치? Она тебя потом кстати дороже. 그게 내일 잘 게른가? 아 이게. 그러면 내일 잘 응, 내일 잘 가. 와 여기는 또. 이 핸드폰에 사진을 잘 찍었다고. 그래서 얼마 타고 내려간 거. 한 번 내려가고 또 올라가면 되는 거예요? 안 되죠. 못 올라가요? 너무 힘들어서? 한 번 올라가면 되죠. 다시 올라가고 보고 싶다고 뭐 내가 가서 직접 보시고 마음에 있으신다고 그럼 하면 올라가면 올라가서 사진 찍을 거 다 찍고 마지막에 내려오면서 끝나는 거예요? 네네. 아. 그러니까 좀 그럴 줄 아는데. 부시고. 그럼 내일 올라가서 찍을 거 다 찍고 그다음 다시 만만해 준비를 한 다음에 내가 설마 달 이렇게 사막에 이렇게 이거 너무 예뻐 이거. 위에서 찍었는데 파사막이다 진짜. 이거 픽 80km 정도 이렇게 길어져 가지고 길이가 180이고 넓이가 한 15km 정도 돼요. 그러니까 산맥처럼 이렇게. 근데 이분은 혼자 오신 거예요? 이분은 혼자 오셨어요. 혼자도 오는구나. 미쳤다. 이분이 부산에 저 면세 제품 가게 주인. 냄새랑? 진짜 비싼 시계, 가방 이런 거 판다. 타닥타닥 소리. 진짜 오랜만이죠. 화에서 주무라도 주무셨죠? 네, 좀 잤어요. 이제 저는 조금 더 제가 가서 자야 돼. 진짜 푹 주무셔야 돼 진짜. 그렇게 하면 내려가시면 힘들 것 같아. 다른 길보다 여기 사막길이 여기 이거 뭐
나무꽃비 길이가 엄청 까다로워가지고 죽음이 엄청 해요. 그럼 내일 어떻게 가실 거예요? 짧은데 험한 길로 가실 거예요? 긴데 조금 덜 험한 길로 가실 거예요? 돌아가는 길로 가야죠. 좀 편하게. 덜 험한 길로. 그렇게 가야죠. 그래서 9시 출발. 9시 9시 출발하면 출발하면 가는 길에 라면 끓여 먹고 이렇게 저렇게 하면 2시쯤에 제가 도착할 예정이거든요. 그러면 막 도착하자마자 바로 숙소 오르고. 잡고 숙소 먼저 잡고 올라가요. 네. 올라가면 오후에 올라가야 돼. 5시 이후에. 아 노을 보려고? 네. 오 너무 예쁘겠다. 그냥 더웠을 때 날씨가 더워지면 그거 올라가기 힘들어요. 약간 그 해가 떨어지기 전에 올라가야 돼. 그리고 올라가서 이제 약간 떨어지는 거 보고 거기서 그리고 마지막에 썰매 타고 쫙 내려오면 끝. 숙소 먼저 예쁘고 가는구나. 좋다. 숙소 먼저 가야 돼. 그래서 짐 풀고 그리고 낙타 타고 한 10분, 20분 정도 돌아다니면서 그리고 숨 쉬었다가 저녁 먹고 올라가야 될 것 같은데. 그럼 저녁 먹고만 5시쯤 빨리 네. 좀 이른 저녁 먹고 네. 거기 5시부터 저기는- 근데 저녁이 돼요? 아마 제가 생각으로 말 해달라고 하면 해드릴 수도 있어. 걔네들이 그래서 그거 알아서 이렇게 저녁 먹고 빨리 가야 돼서 그러면 그리고 저녁 먹고 간다고 하면 6시, 7시 돼버리면 저 못 가요. 길이 여러 가지 있어가지고 그러면 찾아가기 더 힘들어요. 일찍 먹어야 되는 거 아니야? 한 4시 반 막 이렇게? 아니 우리 갔다가 4시 반 이런 줄 하면 너무 일찍이야. 그럼 안 해줘. 그건 또 너무 일찍이라. 그리고 캠핑 뭐 저녁 시간을 이렇게 알아서 저희가 움직여야 돼. 그러면은 내일 올라가는 데까지 얼마나 걸려요? 캠프에서? 캠프에서 한 10km 정도 가야 되는데 길이가 좀 또 안 좋아요. 그러니까 저기 조금 시간이 조금 애매하네. 네. 그러니까 내일 저기 가서 어차피 저기 식당 아니 차라리 늦게 가을에 됐으니까 늦게 된다고 하면 한 10시야 11시 정도 돼. 해 떨어질 때 맞이겠다 근데. 또 그렇게 되는구나. 네. 그러니까 저희가 후추의 생각은 한 5시쯤에 먹고 바로 출발해가지고. 좀 빠르게 먹고 네. 5시 반 전에는 나가는 걸 출발하는 네네, 걸로 네네. 해가지고. 네네. 그렇게 하면 사막에 한 6시쯤에 도착하면 딱 좋은 시간일 것 같아요. 올라가기. 딱 올라가는데 한 1시간 반 전, 1시간, 1시간 반 걸리니까. 네네네. 그럼 딱 지기 전이구나. 네네네. 오, 괜찮을 것 같아. 그리고 말 사진 찍고 이런 저거 다 하고 말 내려와야 돼. 또 그러시면 거기 사막이라서 길이 엄청 많이 있어요. 속수도 뭐 젖어갈 수도 있어. 해 떨어지면 그치. 네. 여러 가지 길이 있어가지고. 그러면 보통 8시 반 전에 내려오면 돼요? 예, 좀 조금만 이렇게. 그러니까 약간 노을 지는 것만 네네네. 보고 거기서 사진 따따따따 찍고 딱 바로 찍고 내려와서. 썰매 타고 바로. 그래서 썰매가 필요한 거구나. 일전도 어두워져가지고 설마 못 타요. 또 하나는. 왜냐면 그 설마 탈 때 이렇게 사람 없는 데로 타야 되거든. 사람 사이로 이렇게 탔다가 사람 같이 이렇게 붙어지면 가져가면 큰일 나요. 그러면 내일 좀 올라갈 때 안 쉬고 진짜 열심히 올라가야겠다. 근데 중간에 한두 번 쉬어요. 너무 힘들어서. 힘들죠. 내일 가다 보면 다 아실 텐데 막 이렇게 말로 설명하면 사람들이 쉽게 올라갈 생각이 좀 나요. 근데 딱 갔다 보니까 엄청 힘들어. 조금 이렇게 올라간 좀 언덕길이 있어요. 그리고 그거 넘어가서 또 올라가야 돼요. 그리고 언덕길만 갔다가 엄청 힘들다 그래가지고 다시 들어온 사람들도 있어요. 아하. 거기서 제가 올릴 수 있다 그러면 바로 올라갈 수 있거든요. 그거를 이렇게 날아가지고 온 거예요. 나무 좀 더. 좀 이거 빠릿빠릿하게 움직여야겠네. 자기 힘들다고 막 금방 포기하면 안 돼. 물 보고 사진 찍으려면. 근데 해는 한 번 지면 금방 진짜 툭 떨어지잖아요. 맞아. 이제 감자는 넣을까요? 감정이야? 감자. 감자는 지금 이제 쑥 됐으니까. 주세요. 근데 이거 나중에 뭘로 꺼니?
수가 있어요? 오, 역시. 완벽해. 다 갖고 계시다. 뭔가 저기 감자 있는 것도 갬성이야. 내일은 진짜 갔다 오자마자 씻고 그냥 뻗겠다, 그죠? 그렇게. 이슬람 모드로 한번 찍어봐요. 이슬람 모드로. 무슨 모드? 아, 아까 그 말씀해주신. 아, 이슬람 모드잖아. 이거 무슨 AI 먹방 그거잖아? 아니 그거 아니고 주세요. 아니, 더 보기. 이거. 저기. 이것도 깔아야 될 거야. 아까 깔고 왔어. 오, 나 뭐가 어두운데 날 비추고 있었어. 바로 찍히는데? 이거 짧게 해서 그거 아니야? 요거 막 있잖아. 여기서 골라야 되는 거 아니야? 달이 보이다. 오, 보여요? 뭐야? 오, 진짜. 근데 이게 달 없는 날에는 더 막 쏟아질 것 같이 보이는 거죠. 이게 구름이 바람이 있어가지고 바람이 좀 불어버리면 불 없어버려요. 그럼 달이 있어도 구름만 좀 없으면 더 많이 보여요? 네네네. 달이 있어도 없어도 상관이 없어요. 그냥 구름만 없으면. 구름만 잘 보이지. 이게 오줌은 놓는 거. 이거 상관도 넣고 찍어야겠다. 이거 어때? 오, 진짜 열심히 올라야겠네. 안돼. 맞았다. 렌즈 괜찮아? 찍히긴 하는 거 괜찮은 거야? 괜찮아. 이렇게 되니까 정신을 못 잡는구나. 잡힌다. 봐봐. 잠깐만 넣읍시다. 사진 찍을 때 여기 피지가 좀 약간 들어가야 돼. 그리고 하나로 해가지고 아하. 지금 잘 나와. 그럼 또 모이는구나, 빛이. 사진 하나 보여드릴게요.